나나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  말이야. 나 있잖아. 나 라푼젤이 되고 싶어. 두둥. 뭐? 라푼젤? 응. 나 라푼젤이 되고 싶은데. 라푼젤은 일단 금발이고 머리도 너보다 훨씬 긴데 심지어 너 마법의 머리카락이 아니잖아. 그러니까 라푼젤이 될 수 없다고. 아니야. 라푼젤이 될 수 있어. 동화책에서 보면은 이러쿵저러쿵 쿵쿵따리 쿵쿵따 독도는 우리 땅. 그래서 이렇게 할 수 있는 거야. 그러면은 전설의 풀떼기를 찾으란 말이야. 전설의 풀떼기를 찾으러 고고싱 하자. 그래. 그렇게 시작된 전설의 풀떼기 찾기. 빰빰 뽀르람 빰빰 뽀르람 빰빰 뽀르람 빰빰 뽀르람 빰빰 삐리람 뺨뺨 뾰르란 뺨뺨 뾰르란 뺨뺨 뾰르란 또다도 후초 또런 또런 또라란 또런 쪼 딴딴딴 또란 딴딴 또란 날아오르라 딴딴 또란 딴딴 또란. 왜 그래? 너무 힘들어. 우리 잠만 쉬었다 가자. 그리고 여기 아닌 것 같은데. 아니야. 책을 한번 보자. 어디 보자. 여기 근처에 있을 것 같은데. 나 혼자 조금 보다 올게. 그래. 여기 근처에 있을 텐데. 두리번. 저기다. 가을이 언니 이거 봐봐. 이게 책에서 나온 그 전설의 풀떼기야. 어디 한번 볼까? 헉헉헉. 야. 이거 어떻게 먹는지는 알아? 이거 풀떼기 그대로 먹으면 안 되고 이거 약초처럼 달여서 또 먹어야 된대. 그래? 그럼 우리 달여줄게 내가. 그래 언니 고마워. 또르르르르 부글부글 다 됐다. 요거를 이제 병에다 담고. 자 됐다. 가요라 이제 먹어. 알았어. 이제 마셔볼까 나. 꿀꺽. 자. 응? 머리카락이 왜 잘 안 자라나지? 다시 마셔야겠다. 자라나라 머리머리. 다 마셨다. 응? 물이 없는데? 나 왜 머리카락이 안 자라지? 가요라. 너 실패한 것 같아. 진짜 제대로 실패한 것 같아. 으잉! 여기 팩 봐봐. 하지만 실패 가능성 99% 주의라고 돼 있잖아. 나 실패한 거야. 기분 풀어 가요라. 살다 보면 이런 일도 있는겨. 괜찮아. 아니야. 이 집을 찾아보면 더 라푼젤이 될 수 있을 수도 있어. 보자. 저게 뭐지? 가연이 언니. 가요리가 머리가 자라나는데 실패했는데 가을이 언니 일로 와봐. 으잉? 왜 불러? 언니 이거 봐봐. 이거 가지 언니가 쓰던 긴 머리 가발이야. 이거 쓰면 나도 라푼젤 될 수 있겠다. 옷 이거 예쁜데? 한번 써보자. 그래. 가발망 빼는 중. 오 너무 예쁜데? 얼른 써야지. 쓰는 중. 가을이 언니 도와줘. 알았어. 같이 쓰여주는 중. 언니 나 어때? 너 지금 완전 라푼젤 같아. 너무 예쁘다. 오 진짜? 어디 봐봐. 거울 갖다 줄게. 오 이게 진짜 나란히. 예쁘다. 저기 왜? 나도 한 번만 그 가발 써볼래. 나도 사실 라푼젤처럼 머리 길어지고 싶거든. 그래. 가을이 형이 여기 옷 고마워.
은은중 점점점. 우와, 너 너무 예쁘다. 그치 그치. 그렇게 즐겁게 오늘도 하루를 마쳤다고 한다. 끝.